แล้วเหตุตี้อายุสั้นก็อธิบายไปแล้ว ในหนึ่งในตี้สอง แล้วเหตุตี้ทำอายุยืน หนึ่ง ทำความสบายหื้อแก่ตั๋วเอง สอง ฮู้จักประมาณในสิ่งตี้สบาย ฮู้จักประมาณ ไปกิ๋นนักไปใจ๊นักเกินสบายก็บ่มีความสุข ฮู้จักประมาณในสิ่งตี้สบาย สาม บริโภคสิ่งตี้ย่อยง่ายๆ กิ๋นง่ายๆ ย่อยง่ายๆ ตี้เฮามักเฮาชอบ สาม สัญจรไปมาในก๋านตี้สมควร ห้า ประพฤติเป๋นเหมือนพรหม อันนี้ทำหื้ออายุยืน วันนี้จะได้นำเอากำตี้ว่า ความตุ๊กข์ของจาวบ้านของตุ๊เจ้า ตี้เกิดตุ๊กข์ตึงวันตึงวันนี้ เพราะอะหยัง มีน้ำดิน มีอยู่ตี้ดินอยู่ มีน้ำกิ๋นน้ำใจ๊ มีลมหายใจ๋เข้าออก มีแสงแดดอยู่กู้วันกู้วัน 12 ชั่วโมงเป๋นเมื่อคืน 12 ชั่วโมงเป๋นเมื่อวัน บ่อึบบ่อยากจะกั้นหยังสักอย่าง แต่ว่ายังมีความตุ๊กข์อยู่ ในธรรมะทางปริยัติเปิ้นบอกว่า นึ่ง บ่สันโดษในผ้านุ่งผ้าห่มของตั๋วเอง สอง บ่สันโดษด้วยข้าวป๋าอาหาร ต๋ามมีต๋ามได้ สี่ บ่สันโดษด้วยตี้อยู่ตี้อาศัย ต๋ามมีต๋ามได้ ห้า บ่สันโดษด้วยกิลานะปัจจัย บริขารเครื่องใจ๊เครื่องสอยต๋ามมีต๋ามได้ หก บ่ยินดีในก๋านประพฤติพรหมจรรย์ คนบ้านก็ต๋าม ตุ๊เจ้าก็ต๋าม ตี้มีความตุ๊กข์อยู่ตึงวันตึงวันนี้ เพราะสถานห้าประก๋าน นึ่ง ไม่สันโดษในเครื่องนุ่งห่ม ต๋ามมีต๋ามได้ สอง ไม่สันโดษด้วยอาหาร ต๋ามมีต๋ามได้ สาม ไม่สันโดษด้วยตี้อยู่ตี้อาศัย ต๋ามมีต๋ามได้ สี่ ไม่สันโดษด้วยกิลานะเภสัชบริขาร ต๋ามมีต๋ามได้ ห้า ไม่ยินดีประพฤติพรหมจรรย์ ห้าข้อนี้จะได้ขอเมตต๋าเวลากับปี้น้องตังหลาย อธิบายหื้อฟังว่าตี้คนเฮาตุ๊กข์ตึงวันตึงวันนี้ เพราะเหตุว่าบ่สันโดษ ผ้านุ่งผ้าใบตี้มันมีอยู่แล้ว มีแล้วมีแถม มีแล้วมีแถม จ๋นเต๋มตู้ เมื่อเต๋มแล้วบ่ฮู้จะเอาไปตี้ไหนแถม หมู่เนี้ยเกิดความตุ๊กข์ใจ๋ขึ้นมาตึงวันตึงวัน เฮากึ๊ดว่าคนตี้อยู่ตุ๊กข์ยากลำบากลำบนอยู่ห้วยอยู่ดอย มีเตี่ยวผืนเดียว เสื้อผืนเดียว เปิ้นก็ปอใจ๋ของเปิ้น เปิ้นมีความสุขของเปิ้น ของเฮานี่เปลี่ยนอยู่ตลอดเวลา ชุดนอนก็มีแถมชุดนึ่ง ถ้าบ่มีก็เกิดความตุ๊กข์ขึ้น กระวนกระวายขึ้น ให้ได้กับเปิ้น สอง ชุดไปทำงาน ชุดไปงานศพ ชุดไปงานมงคล ชุดไปงานวัดงานวา ชุดอาบน้ำ สารพัดอย่าง มีแล้วมีแถม เอาแล้วเอาแถม เมื่อบ่มีเกิดความตุ๊กข์ใจ๋ขึ้น ยิ่งพระสงฆ์พระเจ้าก็เช่นเดียวกั๋น จีวรตี้มีอยู่แล้วก็ปอใจ๋ จะต้องแสวงหาก็เกิดความตุ๊กข์ขึ้นมา เพราะฉะนั้นในตี้นี้เปิ้นบอกว่าสันโดษคือความพอใจ๋ ความดีใจ๋ ตี้เฮาได้นุ่งได้ใบเวลานี้ เมื่อเฮาปอใจ๋ดีใจ๋แล้ว บ่เกิดความตุ๊กข์ยากลำบากลำบนอย่างเต้าใด เปิ้นบอกว่าความสุขอยู่ตี้ความปอใจ๋ในทรัพย์สมบัติตี้มีอยู่ ถ้าปอใจ๋ตะอี้แล้ว เงินเดือนตะอี้แล้ว ความตุ๊กข์จะบ่เกิดขึ้น ตุ๊กข์เกิดขึ้นตึงวันตึงวัน เพราะความบ่ปอใจ๋ในผ้านุ่ง ผ้าห่มตี้เฮามีอยู่ ปอใจ๊ปอสอยแล้ว สอง บ่สันโดษด้วยบิณฑบาต หรือว่าด้วยอาหารก๋านกิ๋น บ่ปอใจ๋อาหารก๋านกิ๋นตี้มีอยู่ ข้าวก็เต๋มก๋อง อาหารก็เต๋มโต๊ะ เกิดความบ่ปอใจ๋ไปซื้อมาแถม เมื่อบ่ได้ก็หงุดหงิดใจ๋ คือบ่ปอใจ๋นะ เรื่องของเรื่อง ถ้าปอใจ๋มันเหียแล้ว มีอันใดก็กิ๋นอันนั้นเหียแล้ว มันบ่เกิดความตุ๊กข์ขึ้นมา ความตุ๊กข์เพราะความบ่ปอใจ๋ อาหารก๋านกิ๋นบิณฑบาตตี้ญาติโยมมาถวาย บ่ปอใจ๋ เกิดไปแสวงหาขึ้นแถม ก็เกิดความตุ๊กข์ขึ้นมา เพราะฉะนั้นตี้นำมาเสนอใค่หื้อปี้น้องตังหลายจงปอใจ๋ ปอใจ๋เหียก่อน แล้วเฮาเกิดความสุขขึ้นมา เฮากิ๋นในโต๊ะเป๋นปันเป๋นหมื่น กับกิ๋นข้าวกับน้ำอ้อยอะ วันนี้มันก็อิ่มเต๋มต๊องเหมือนกั๋น ถ้าเฮามีความปอใจ๋ น้ำพริกเหียถ้วย เอาน้ำมาแตวๆ เหีย เซาะผักใบบ่าม่วงบ่าเมิ่งมากับเหีย ก็แล้วไปคาบ คือความปอ